माधव कुंज बिहारी जय राधा माधवा कुंज बिहारी जय राधा माधव कुंज बिहारी जय राधा माधवा कुंज बिहारी जय गोपी जन वल्लभा गिरिवरधारी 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 जय यशोधनंदन व्रज जन रंजन जय यशोदनंदन व्रज जन रंजन यशोधनंदन व्रज जन रंजन यशोदनंदन व्रज जन रंजन यमुनतीरावनचारी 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 जय राधा माधव कुंज बिहारी जय राधा माधव कुंज बिहारी हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम राम हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम
రామ రామ హరే హరే Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Om Namo Bhagavate Vasudevaya. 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 Narayanam Namaskritya Narayanam Namaskritya Naran Chaiva Narottamam Naram Chaiva Narottamam Devim Saraswatim Vyasam Devi Saraswati Vyasam Tato Jayamudirayet Tato Jayamudirayet Ashtaprayeshu Abhadreshu Nastaprayeshu Abhadreshu Nityam Bhagavata Sevaya Nityam Bhagavata Sevaya Bhagavati Uttama Shloke Bhagavati Uttama Shloke Bhaktir Bhavati Naishtiki Bhakti Bhavati Naistiki Srimad Bhagavatam Prathama Skandam Adhyayam 18 Shloka 38 Tato Abhyethyashramam bhalo ततो Ashramam Balo Gale Sarpa Kalevaram Gale Sarva Kalevaram कलेवरम् Itaram Vikshya Dukkharto इतरं वीक्ष्य दुःखातो Mukta Kanto Rurodaha Mukta Kantoru रोधः Tataha ततः Tadanantaram Tadanantaram तदनन्तरम् Abhyetya Abhyetya Praveshinchi Pravesinchi प्रवेशिंचि Ashramam Ashramam Ashramamuna आश्रममुन Balaha बालः Baludu Baludu बालुडु Gale Sarva Kalevaram Kale Sarvakalevaram कलेवरम् Medalo Gala Mruta Sarpamunu Medalo Gala अमृत Mruta सर्पमुन Sarpamunu Itaram इतरं Tandri Yokka Tandri Yokka తండ్రి యొక్క Vikshya వీక్ష్య Kanchi Ganchi గాంచి Dukkhartaha Dukkartaha Dukkamu Nondinavadai Dukkamu Nandinavadai Mukta Kantaha Kantaha Pedda Pettuna Pedda Pettuna Ruroda రోదా Edvasagenu ఏడవసాగెను Ha అప్పుడు అప్పుడు తదనంతరము ఆ బాలుడు ఆశ్రమమున కేగి తన తండ్రి మెడలో గల సర్పమును గాంచి దుఃఖార్థుడై పెద్ద పెట్టున ఏడవసాగెను తదనంతరము ఆ బాలుడు ఆశ్రమమున కేగి తన తండ్రి మెడలో గల సర్పమును గాంచి దుఃఖార్థుడై పెద్ద పెట్టున ఏడవసాగెను సూర్యప్రకాష్ గారు చదవండి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భాష్యం. గొప్ప తప్పిదము గావించి ఉన్నందున మునిబాలుడు సంతోషంగా లేకుండాను ఏడ్చుట ద్వారా ఉదయభారమును అతడు తగ్గించుకోదల్చెను. కనుకనే ఆశ్రమున ప్రవేశించి తండ్రిని ఆ స్థితిలో గాంచినంతనే ఉపశమనం కొరకై అతడు పెద్ద పెట్టున ఏడవసాగాను. కానీ అప్పటికే సమయము మించిపోయాను. జరిగిన దానికి బాలుని తండ్రియును తన విచారమును వ్యక్తము చేశాను. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సవా అంగీరసో బ్రహ్మన్
సవాహంగీరసో బ్రహ్మన్ సవాంగిరసో బ్రహ్మన్ శ్రుత్వా సుత విలాపనం శుత్వా సుత విలాపనం ఉన్మీల్యాశనకైర్నేత్రే దృష్ట్వా చాంశే మృతోరగం. దృష్ట్వా చాంసే అతడు అతడు వై కూడా వై కూడా అంగీరసః అంగీరసః అంగీర వంశజుడైన ఋషి అంగీర వంశజుడైన ఋషి బ్రహ్మన్ ఋషి ఓ శౌనకుడా శ్రుత్వా విని సుత పుత్రుని విలాపనం రోదనమును ఉన్మీల్య తెరచి శనకైః నెమ్మదిగా నేత్రములను దృష్ట్వా కాంచెను కూడా అంసే మెడలో మృత ప్రాణము లేని ఉరగం పామును. ఓ బ్రాహ్మణులారా, అంగీర వంశమునందు జన్మించిన ఆ ఋషి పుత్రుని రోదనమును విని నెమ్మదిగా కన్నలు తెరచిన వాడే తన గళమునందు వేయబడిన మృత సర్పమును గాంచెను. ఓ బ్రాహ్మణులారా, అంగీర వంశమునందు జన్మించిన ఆ ఋషి పుత్రుని రోదమును విని నెమ్మదిగా కన్నులు తెరచిన వాడై తన గళమునందు వేయబడిన మృత సర్పమును గాంచెను. విసృజ్యాతం చ పప్రచ్చ వత్స కస్మాద్ధి రోదిషి కేన వాతే అపకృతం ఇత్యుక్తః స న్యవేదయత్. విసృజ్య పారవేచి తం దానిని చ కూడా పప్రచ్చ అడిగేను. వత్స ప్రియపుత్ర కస్మాత్ ఎందుకు హి నిశ్చయముగా రోదిషి ఏడ్చుచున్నావు. కేనవా ఎవరి చేనైనా తే వారు అపకృతం అమర్యాదగా వర్తించిరా. ఇతి ఈ విధముగా ఉక్తః అడుగబడిన వాడై బాలుడు న్యవేదయత్ జరిగినంతయు వివరించను. అంతటా అతడు మృత సర్పమును దూరముగా పారవేచి ఎందులకై దుఃఖించుచున్నావనియు ఎవరైనా అతనికి అపకారము చేసితిరా అనియు కుమారుని ప్రశ్నించాను. అది వినినంతనే ఆ బాలుడు తండ్రికి జరిగినదంతయు వివరించెను. అంతటా అతడు మృత సర్పమును దూరముగా పారవేచి ఎందులకై దుఃఖించుచున్నావనియు ఎవరైనా అతనికి అపకారం చేసితిరా అనియు కుమారుని ప్రశ్నించెను. అది వినినంతనే ఆ బాలుడు
అది అది వినినంతనే ఆ వినినంతనే ఆ బాలుడు బాలుడు తండ్రికి జరిగినదంతయు వివరించెను. తండ్రికి తండ్రికి జరిగినంతయు జరిగినదంతయు వివరించారు. వివరించెను. ఎస్, మాలతి మాత చదవండి. హరే కృష్ణ ప్రభుజీ. మెడలో గల ముత్త సర్పమును ఆ తండ్రి అంతగా పట్టించుకొనలేదు. దానిని అతడు తీసి ఆవల పారవేసెను. అనగా పరీక్షిత్ మహారాజు వనరించిన చర్యలో మహాఘోర తప్పిదమేదియును లేదు. కేవలము మూర్ఖ బ్రాహ్మణ బాలుడే దానిని ఉపేక్షింపరానిదిగా భావించెను. ఆ విధముగా కదిపురుషునిచే ప్రభావితుడై అతడు రాజును శపించగా ఆనందమయమైన చరిత్ర అంతమయ్యను. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభు. నిశమ్య శబ్దం అతద్ అర్హం నరేంద్రం నిశమ్య నిశమ్య శబ్దమదారహం నరేంద్రం స బ్రాహ్మణో నాత్మజం అభ్యనందత్. తదా బ్రాహ్మణో బ్రాహ్మణోనాత్మజమభ్యనందత్. అహో బతాంహో మహదద్యతే కృతం అహో బతాహో మహదత్యతే కృతః అల్పీయసి ద్రోహ ఊర్ధమోధృతః. అల్పీయసి ద్రోహ ధృతః. నిశమ్య నిశమ్య నిరపిమ్మట వినపిమ్మట శబ్దం శబ్దం శాపమును గూర్చి శాపమును శాపమును గూర్చి అతత్ అర్హం అతత్ అర్హం అనర్హుడైన అనర్హుడైన నర ఇంద్రం నరేంద్రం నరులలో ఉత్తముడైన రాజుకు నరులో ఉత్తముడైన రాజుకు సహా సహా అది అది బ్రాహ్మణ బ్రాహ్మణ బ్రహ్మర్షి బ్రహ్మర్షి ఆత్మజం ఆత్మజం పుత్రుని పుత్రుని స అభ్యనందత్ స అభ్యనందత్. నా అభ్యనందత్. ఓకే, నా చూస్తున్నాను. నా అభ్యనందత్ అభినందించలేదు. అభినందించలేదు. అహో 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 బత బత దుఃఖ కారణమైనది. దుఃఖ కారణమైనది. కారణమైనది. అంహః అమహ పాపములు. పాపములు. మహత్ మహత్ గొప్ప. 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 అద్య అద్య నేడు. నేడు నేడు హే తే నీవు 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 కృతం కృతం పునరించితివి. వనరించితివి. అల్పీయసి అల్పీయసి అతి చిన్న అతి అతి చిన్న చిన్న ద్రోహే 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 తప్పునకు తప్పునకు ఊరుహు ఊరుహు గొప్ప. గొప్ప. దమః దమః దండనను దండనను ధృతః ధృతః విధించితివి. విధించితివి. నరులలో ఉత్తముడైనందున శాపార్హుడు కాకున్నను పరీక్షిన్ మహారాజు శపింపబడుటను పుత్రుని ద్వారా ముని ఆకర్ణించెను. పుత్రుని అతడు ఏమాత్రము అభినందింపలేదు. పైగా జరిగిన దానికి మిగుల పశ్చాత్తాప్తుడై అహో నా పుత్రునిచే ఎంతటి పాపకార్యమరింపబడినది, అల్ప తప్పిదమనకే ఇంతడు గొప్ప దండనను విధించినాడు అని బాపోయేను. ఓకే, నరులలో ఉత్తముడైనందున శాపార్హుడు కాకున్నను పరీక్షిన్ మహారాజు శపింపబడుటను పుత్రుని ద్వారా పరీక్షిత్ మహారాజు శపింపబడుటను పుత్రుని ద్వారా ముని ఆకర్ణించెను. ఆకర్ణించెను. పుత్రుని అతడు ఏమాత్రము అభినందించలేదు. పుత్రుని అతడు ఏమాత్రము అభినందింపలేదు. పైగా పైగా జరిగిన దానికి మిగుల పశ్చాత్తాప్తుడై అహో నా పుత్రునిచే ఎంతటి పాపకార్యము ఉనరింపబడినది, అల్ప తప్పిదమునకే ఇతడు గొప్ప దండనను విధించినాడు అని పాపోయెను. భాష్యము ఎవరు చదువుతారు? శాంతి సుధామది చదువుతారా? హరే కృష్ణ ప్రభు. రాజు నరులలో
ఉత్తముడైనట్టివాడు. అతడు భగవానునికి ప్రతినిధి వంటివాడు కనుక అతని ఏ కార్యక్రమములను శిక్షింపబడరాదు. అనగా రాజైన వాడు ఏనాడును తప్పు చేయరాదు. దోషి అయిన బ్రాహ్మణ బాలునికి రాజు ఉరిశిక్ష విధించినను బ్రాహ్మణుని వధించిన నేరానికి పాపము నొందబోడు. ఒకవేళ రాజుదే కొద్దిగా తప్పు అయినప్పటికీ అతనిని ఎన్నడూను శిక్షింపరాదు. చికిత్స ఎందలి పొరపాటు చే ఒక వైద్యుడు రోగిని చంపినను అట్టి హంతకునికి ఎన్నడూను మరణదండన విధింపబడదు. అట్టి ఎడ ధర్మాత్ముడును పవిత్రాత్ముడను అయిన పరీక్షణ మహారాజును గూర్చి వేరుగా చెప్పనెలా? వేద మార్గమునందు రాజైన వాడు రాజ్యపాలము గావించుచున్నాను. రాజర్షి యగు రీతిలో శిక్షణ గరుపబడుచుండును. రాజు యొక్క చక్కని రాజ్యపాలమును ద్వారానే పౌరులు ప్రశాంతముగా భయరహితులై జీవింపగలరు. రాజర్షులైన రాజులు తమను ప్రజలు భగవానునితో సమానముగా గౌరవించు రీతిలో తమ రాజ్యమును చక్కగా మరియు పవిత్రముగా పాలించెడివారు. వేద నిర్దేశమిదియే కనుకనే రాజు నరేంద్రునిగా అంటే నరులలో ఉత్తముడుగా పిలువబడును. అట్టి ఎడ పరీక్షణ మహారాజు వంటి రాజును అనుభవ శూన్యుడును దురహంకారియగును అగు బ్రాహ్మణ బాలుడు తాను యోగ్యుడగు బ్రాహ్మణుని తేజమును కలిగి ఉన్నప్పటికీ ఏ విధముగా శిక్షింపగలడు? శమీకముని అనుభవజ్ఞుడును ఇదేంటండి సద్బ్రాహ్మణుడను అగుటచే తన ఓర్చిన కార్యమును సమర్థింపలేదు. పైగా తమ పుత్రుడు వనర్చిన దానికంతటికి ఆ ముని విలపించెను. రాజు శాపార్హుడు కాడన నియమైనచో పరీక్షణ మహారాజు వంటి ధర్మాత్ముడైన రాజును గూర్చి వేరుగా నేమి చెప్పగలము? పరీక్షణ మహారాజు వనరించిన తప్పిదము అత్యంత అల్పమైనది. అతనికి మరణదండన విధించుట అన్నది నిక్కముగా శృంగికి గొప్ప పాపమే. కనుకనే జరిగిన దానికి శమీకముని విపరీతముగా చింతించెను. హరే కృష్ణ. ఓమగ్రానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభో నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇప్పుడు ఇది సన్నివేశము ఏమైంది? ఇప్పుడు ఇంతవరకు ఒకరోజు పరీక్షిత్ మహారాజు వేట ఒక రాజుది కర్తవ్యము. సో వాళ్ళు కేవలము వాళ్ళ నగరంలోనో రాజధానిలోనో వాళ్ళు చూసేది కాదు. వాళ్ళు అన్ని వైపు కూడా వాళ్ళు ధర్మ ఆచరణగా ఉందా, నైసర్గిక నియమాల అనుసారంగా ఉందా అని చూస్తుంటారు వాళ్ళు. అలాగనే ఈ అరణ్యంలో నివసించే చాలా ఋషిమునులు ఉన్నారు. సో అక్కడ కూడా జంతువులు ఉన్నారు, వేరే వేరే జంతువులు. సో వాళ్ళు ఈ రకంగా వాళ్ళు వేట వాళ్ళు హంటింగ్ వెళ్ళినప్పుడు అక్కడ ఏదో వాళ్ళు ఆనందాని కోసం వినోదాని కోసం వాళ్ళు చేస్తుండే, ఇది కాదు అది. అప్పుడు అక్కడ కూడా ఒక వాళ్ళ కర్తవ్యాన్ని నిభాయిస్తుంటారు. ఒకటి అక్కడ ఎక్కువగా ఏమైనా ఈ జంతువులు, యావది క్రూర జంతువులు
సింహాలు, ఇంకొకటి క్రూర మృగాలు, అది ఎక్కువ అయితే దాన్ని కొంత పాపులేషన్ తగ్గు చేసినట్లు. అంటే అది విపరీత పాపులేషన్ అయితే అవి కూడా వేరే జంతువులను వధించేదో, లేకపోతే అక్కడ ఋషి మునిని హింసించేదో ఉంటుంది అదంతా. సో వీళ్ళు వాళ్ళు వేటల వాళ్ళని వధించుతుంటారు. తర్వాత వాళ్ళకి కూడా తెచ్చి ఒక రాయల్ ఇది ఫ్యూనరల్ అని ఒకటి జరుగుతుండే, వాళ్ళకి ఒక యజ్ఞంలానో ఇంకొక దాంట్లోనో వాళ్ళకి ఇచ్చేసేది. అదకాలతో ఉన్నాయి వేదాలు. సో ఎనీవే ఇది ఒకటి, వాళ్ళు అక్కడ కూడా ఒక ధర్మము స్థాపించాలి వాళ్ళు. సో అక్కడ వాళ్ళకి ఋషిమునికి రక్షణకి ఇవ్వాలి. సో వేరే జంతువులకి కూడా క్రూర మృగాల నుంచి హింస ఉంటాయి. సో ఇదంతా కొన్ని టైం ఉంటుంది. కొన్ని మ్యానీటర్స్, టైగర్స్ అంతా ఉంటుంది. దానికి మనుషులు తినే ఒక ఇది అలవాటు వస్తుంది, దానికి రుచి వస్తుంది. అప్పుడు అది అటాక్ చేస్తుంది మరలా. సో వీళ్ళందరూ రాజులు దాన్ని చూస్తుంటారు, అలాగే ఏమైనా ఉంటే యాక్షన్ తీసుకుంటుంటారు. సో అంతేగాక వాళ్ళకి ఒక తరబేతి కూడా, ట్రైనింగ్ జరుగుతుండే. అంటే నిజంగా ఒక సిచ్యువేషన్ వస్తుంది, సన్నివేశం వచ్చినప్పుడు ఒక యుద్ధం వెళ్ళాలి, ఒక యుద్ధంలో వెళ్ళాలి, యుద్ధం చేయాలి అంటే ప్రాక్టీస్ కావాలి. ప్రాక్టీస్ లేక ఎవరు ఫైట్ చేసేకపోతుంటారు. ఒక్కొక్కటి డమ్మీ ప్రాక్టీస్ ఏదో జరుగుతుంది, అయితే నిజంగా కూడా ప్రాక్టీస్ జరగాలి. నిజంగా అంటే ఒక చాలా బలిష్టమైన ఒక జంతువునో ఇంకొక వ్యక్తినో వాళ్ళపైన వీళ్ళు ఫైట్ చేయాలి. దానికోసం ఇప్పుడు ట్రైనింగ్ అంటే ఆ వేట టైంలో ఈ క్రూర మృగాలతో వాళ్ళు కొన్ని టైం ఏమీ లేదు, కేవలం ఒకటి ఇది అంతే, ఖడ్గం అంతే, లేకుంటే అది కూడా లేదు. కొన్ని టైం సడన్ అటాక్ అవ్వచ్చు. సో వాళ్ళు ఫైట్ చేసే వాళ్ళకి ఒక శౌర్యం ఉంటుండే, ఆ శక్తి ఉంటుండే, సామర్థ్యం ఉంటుండే. సో ఇది అభ్యసించుతుంటారు. సో ఇదే ఒక సన్నివేశంలో పరీక్షిత్ మహారాజు వెళ్ళింది ఒక అరణ్యంలో వేటకి. సో ఏమో ఒక దీంట్లో అంత వాళ్ళతో సామాన్యంగా రాజు అంటే వాళ్ళు ఏకాంతంగా వెళ్ళరు. వాళ్ళ ఫుల్ ఇది ఉంటుంది, ఆర్మీ ఉంటుంది. ఆర్మీ అంటే అట్లీస్ట్ కొంతమంది అయినా ఉంటారు, కొంత సైనికులు, అంత బాడీ గార్డ్స్ అంతా ఉంటారు, సెక్యూరిటీ గార్డ్స్. ఒక సన్నివేశంలో ఒక హంటింగ్ వాళ్ళు చేస్తూ వాళ్ళు మిస్ అయిపోతారు, అందరూ కూడా వేరే అయిపోతారు. పరీక్షిత్ మహారాజు చెప్తారు. సో పరీక్షిత్ మహారాజు అప్పుడు ఏదో కొంత సమయం తర్వాత అది ఏమో జంతువుని వధించుతారో ఇంకోటి చేస్తారో, హంటింగ్ అంతా అవుతుంది. అయినాక వాళ్ళకి చాలా దాహం అవుతుంది. సో చాలా దాహం అంటే ఆకలి, దాహం అని చెప్తే ఇది కారాదు పరీక్షిత్ మహారాజ్. ఎలా అంటే పరీక్షిత్ మహారాజ్ అంటే అంత గొప్ప క్షత్రియుడు, అంటే గొప్ప సామర్థ్యము, శౌర్యవంతుడు. అలాగనే దేహముగా కూడా వాళ్ళ బలము సామాన్యంగా ఈ చిన్న ఆకలి, ఈ దాహానికి వాళ్ళు ఇది వాళ్ళు గురి అవరాదు. వాళ్ళు ఆమెకు శుద్ధ భక్తుడు. అంతేకాక అయితే ఈ సన్నివేశము ఏమో వాళ్ళకి అంత దాహము, అంత ఆకలి ఒక సమయం. సో అప్పుడు వాళ్ళు చూశారు, ఏదో ఒక ఇది ఉంది, కుటీరం ఉంది, ఒక ఆశ్రమం ఉంది అరణ్యంలో. సో వాళ్ళు ప్రవేశించితే అక్కడ ఒక ఋషిముని కూర్చొని వాళ్ళు ధ్యానంలో ఉన్నారు. సో ఏదో ఆ సన్నివేశంలో వీళ్ళు రికగ్నైజ్ చేయకపోయారు. అంటే అక్కడ ఈ ఋషి కూడా చాలా గొప్ప ఋషి, ఫేమస్, తెలుసు. శామిక ఋషి అంటే తెలిసిండే ఇది వ్యక్తి. ఎనీవే అయితే ఆ సమయానికి వాళ్ళు గుర్తించకపోయారు ఆ ఒక ఋషిని. లేకుంటే సామాన్యంగా ఈ స్థితిలో ఉండే రాజు కావచ్చు, శుద్ధ భక్తులు కావచ్చు, వాళ్ళు ఇంకొక వ్యక్తిని వాళ్ళు చూస్తేనే వాళ్ళకి వాళ్ళు ఓ వీడు గొప్ప వ్యక్తి, వీళ్ళు ఇంత గౌరవనీయులు అని వాళ్ళకి తెలుస్తుంది. వాళ్ళకి అయితే ఈ సన్నివేశంలో తెలియలేదు వాళ్ళకి. వాళ్ళు ఉండే ఆకలి స్థితిలో, వాళ్ళు ఉండే ఒక దాహ స్థితిలో మనకు కూడా ఏదైనా కొంత తారావుగా ఇది ఉంటే అంత స్థితిలో లేకున్నప్పుడు ఎవరైనా మనకి వస్తేనో చూస్తేనో మాట్లాడితేనో మనం సరిగా వాళ్ళ దగ్గర వాళ్ళని రెసిప్రొకేట్ చేయాలి. సో ఇది అవుతుంది. ఈ సన్నివేశంలో ఉన్నప్పుడు పరీక్షిత్ మహారాజు కొంత నీళ్ళు కోరుతున్నారు, ఇవ్వండి నాకు కొంత చాలా దాహం ఉంది. సో ఒక రిపీటెడ్ 2-3 సార్లు చెప్పారేమో వాళ్ళు. అయితే ఋషిముని వాళ్ళు ధ్యానంలో ఉండే కారణమున వాళ్ళు ఏది కూడా రెస్పాన్స్ లేదు. వాళ్ళు కేవలం వాళ్ళు భగవంతుడిని ధ్యానంలో ఉన్నారు, తీవ్రంగా ప్రామాణికంగా వాళ్ళు చేస్తున్నారు. వాళ్ళది కూడా ఏం తప్పలే. వాళ్ళు ఎవరు ఆ సమాధిలో ఉన్నప్పుడు వాళ్ళు అంత కాన్సన్ట్రేషన్, మేమే ఏదైనా పని కాన్సన్ట్రేషన్ చేసినప్పుడు ఎవరైనా వచ్చి మనకి ఏమైనా చెప్తేనో మనకి విన్నట్లుంటే వినలే. మనకి ఏమైనా మనం చూస్తాం, మనం సమకుశలంకి మేము ఎవరికైనా వాళ్ళు చెప్పేటప్పుడు నేను ఏం చెప్తున్నాను వీళ్ళు వింటాలే, వాళ్ళు ఏదో దాంట్లో వాళ్ళు మగ్నమై ఉన్నారు వాళ్ళు. సో ఏదో పనిలా అప్పుడు వాళ్ళకి మేము చెప్తుంటేనే వాళ్ళకి అది కాదు, వాళ్ళకి ఉచ్చరించారు. సో ఇప్పుడు అదే రకంగా శామిక ఋషికి వాళ్ళు చెప్తున్నారు, అయితే వినలే వాళ్ళు వినక వాళ్ళు కంటిన్యూ చేశారు వాళ్ళు ధ్యానం. అయితే పరీక్షిత్ మహారాజు ఉండే సన్నివేశంలో అంత దాహం, అంత దీంట్లో ఈ ముని నాకు గౌరవం ఇస్తలేదు,
అంటే ఈ ముని నన్ను అవాయిడ్ చేసేదానికి నాకు ఇవాళ పడుతుంది కదా, ఈ ఎవరినో వస్తే మాట్లాడాలి, కొంత టైం వాళ్ళతో స్పెండ్ చేయాలి, ఒక 10 మినిట్ 15 మినిట్ హాఫ్ అన్ అవర్. సో అలాగా ఈ వ్యక్తి ఆలోచించండి, నేను మహారాజు అంటే అంత చిన్నగా కాదు, వాళ్ళని ఆదరంగా వాళ్ళని ఇలా ఆహ్వానించి కూర్చోపెట్టి తర్వాత వాళ్ళకి ఇంకేమైనా వాళ్ళకి ఎంతో వాళ్ళకి ఇచ్చేయాలి. సో ఒక హాఫ్ అన్ అవర్ 1 అవర్ వాళ్ళు మాట్లాడాలి, ఇంకొకటి ఇవ్వాలి, వాళ్ళకి ఇంకా ఆహారంకి తయారు చేయాలేమో. సో ఇవంతా అవాయిడ్ చేసేదానికి ఈ వ్యక్తి ఈ ఋషి నన్ను గుర్తించుతలే, నేను ధ్యానంలో ఉన్నాను నేను అని చేస్తున్నాను అని పరీక్షిత్ మహారాజు ఆలోచించారు. సో ఇది ఎవరిది తప్పులే, ఇక్కడ పరీక్షిత్ మహారాజు తప్పులే, ఇక్కడ శామిక ఋషి తప్పులే. సో మన సన్నివేశంలో ఒక సమయం అవుతుంది, కొంతమంది దగ్గర చిన్న కారణానికి ఒక డిఫరెన్సెస్ అవుతుంది, ఏదో సన్నివేశం ఇలా జరుగుతుంది, డిఫరెన్స్ అవుతుంది, చిన్న ఒక ఇన్సిడెంట్ జరుగుతుంది, చిన్నది పెద్దగా తీసుకొనేస్తాం. సో అది మనం కూడా చూస్తాం, సామాన్య వ్యవహారంలో కూడా అవుతుంది. అయితే ఈ వ్యక్తుల మధ్య అయ్యేది అది అసాధారణం. సామాన్య వ్యక్తులు మనది ఎంతో ఉంటుంది, మన రాజతమో గుణ ప్రభావంతో ఉంటుంది. మనం ఒకరితో మాట్లాడేది, ఒక వివరించే దాంట్లో డిఫరెన్సెస్ అవ్వచ్చు, ఒక ఇది కావచ్చు, డిసగ్రిమెంట్ కలామి కావచ్చు. అది ఇంత గొప్ప ముని శామిక ఋషి, ఇంత గొప్ప రాజు పరీక్షిత్ మహారాజు, వీళ్ళ మధ్య ఈ ఒక మిస్అండర్స్టాండింగ్ అంటే తాత్కాలికంగా అంటే తర్వాత తెలుస్తుంది. ఇది సన్నివేశం తర్వాత శామిక ఋషికి తెలుసు పరీక్షిత్ మహారాజు ఎంత గొప్పవాడు అని, పరీక్షిత్ మహారాజు కూడా తెలుసు వాళ్ళకి. సో వాళ్ళ మధ్యలో ఇది లేదు, వాళ్ళ మధ్యలో ఆ వ్యవహారంలో ఇది లేదు. ఏమో ఒక సన్నివేశం, ఒక ఇన్సిడెంట్ లో ఒకటి ఒక మాట మేము చెప్తాము, చేసేసాను అని. సో ఎవరికో ఒకరిని తిట్టొచ్చు, ఒక సన్నివేశంలో ఒకటి. అయితే ఆ ఇన్స్టెన్స్ లో సిచ్యువేషన్ లో ఒకటి చెప్తారు. అదే బయట వాళ్ళు చూసిన వాళ్ళు చెప్తారు, ఏమిది వీళ్ళిద్దరు ఇంత కలాం చేసుకుంటున్నారు. కలాం లేదు, వాళ్ళు స్నేహితులే, వాళ్ళు ఇంకొకటి వాళ్ళు ఆప్తులే వాళ్ళు. అయితే ఒక సన్నివేశంలో ఏదో ఒకటి మాట ఇది జరగవచ్చు అంతే. సో ఈ రకంగా ఇది ఒక సన్నివేశం జరిగింది. అయితే ఈ వ్యక్తి ఎవరు ఇక్కడ ఉన్నారో ఇది వినింది, ఈ పరీక్షిత్ మహారాజు ఈ అవగాహనంతో ఆ మునిని వాళ్ళ మేడ పైన ఒక పాముని మృతమయ్యే పాముని పెట్టి వెళ్ళారు. లేదంటే వాళ్ళకి అంత దాహం, అంత ఆకలి, నాకేమి దొరకలేదు, వీళ్ళు ఊరికే కేవలం ఒక నటన చేస్తున్నారు కదా, నటన చేస్తున్నారు అంటే వాళ్ళని శిక్షించాలి, అది రాజు కర్తవ్యం. సో ఇక్కడ చెప్తుండేది, రాజు అంటే వాళ్ళు శాస్త్రాన్ని తెలుసుకొని భగవంతుని పరంగా ధర్మంని స్థాపించాలి, వాళ్ళ అధికారం అది. ఎక్కడ తప్పు జరుగుతుంటే వాళ్ళు తప్పు అని చెప్పాలి. వాళ్ళు లేక వాళ్ళు మీరేం చేసుకోండి, మేము సెక్యులర్ స్టేట్, మనము ఏమి చేయము, ఇది చేయము, అది కాదు. రాజు అంటే ఏది సరి, ఏది తప్పు, ఏది పుణ్యము, ఏది పాపము. సో ఇప్పుడు ఒక బ్రాహ్మణ, ఒక ఋషిముని అయిండొచ్చు, అయితే ఒక మహారాజు వస్తే వాళ్ళు కూడా గౌరవం ఇవ్వాలి, వాళ్ళు కూడా వాళ్ళు ఆహ్వానించాలి. సో ఇది ఎటికెట్. ఇది లేదు నేను ఒక గొప్ప వ్యక్తి, నేను పెద్ద నేను బ్రాహ్మణ, పెద్ద ఋషిముని, నేను ఎవరిని కూడా లెక్కించను, లేదు, అది కాదు. ఇక్కడ మేము వింటాం అంబరీష్ మహారాజు అంత ఒక శాపము వేసినప్పుడు అంబరీష్ మహారాజుకి భగవంతుడే వాళ్ళని రక్షించారు, అంబరీష్ మహారాజుని. అంతేగాక ఆ దుర్వాసముని శిక్షించేదానికి, వధించేదానికి సుదర్శనుడు వెళ్ళారు. విడియలేదు దుర్వాసముని ఎక్కడెక్కడ వెళ్తేనో వాళ్ళని వధించారు. అంటే అయిండొచ్చు, ఒక గొప్ప వ్యక్తి ఉండొచ్చు, ఋషి ఉండొచ్చు, బ్రాహ్మణ ఉండొచ్చు, ఏదైనా. అయితే వ్యవహారము, ఆచరణ సరిగా ఉండాలి. సో ఇది ఇక్కడ చూస్తుండేది, సరిగా వెళ్ళు వివరించలే అని చెప్పొచ్చు ఒక రకంగా వెళ్ళు. సో అప్పుడు పరీక్షిత్ మహారాజు ఆలోచించింది, ఏదైనా నేను ఒక టిట్ ఫర్ టాట్ ఏమో చేయాలి ఈ వ్యక్తికి. అయితే బ్రాహ్మణ దానికోసం వాళ్ళు ఏదో ఒకటి అక్కడ ఉండే ఒక మృత ఉండే పాముని వాళ్ళ పైన పెట్టారు. సో ఇది చాలా చిన్నది, అది ఏమి వాళ్ళు పెద్దగా దాన్ని వీళ్ళని అగౌరవం చేశారు. వేరే ఏమైనా వ్యక్తి అంటే మేబీ పరీక్షిత్ మహారాజు వాళ్ళకి ఇంకా తీవ్ర ఒక శిక్ష ఇస్తుండ్రేమో, వీళ్ళని అరెస్ట్ చేయండి, బంధించండి, తీసుకొని వెళ్ళండి, ఈ వ్యక్తి వీళ్ళకి శిక్ష ఇవ్వాలి వీళ్ళకి అని. అదంతా ఏమి చేయలేవాడు, చాలా చిన్నగా ఏదో ఒకటి ఒక అగౌరవంగా ఒకటి చేశారు, చిన్నగా, అదేం పెద్దది. అదే చెప్తుండేది. ఇప్పుడు వీళ్ళు చెప్తారు, ఇప్పుడు ఏమి జరిగింది, నాకేమి కాలేదు కదా. శామిక ఋషి ఇప్పుడు విన్నాక ఇదే వాళ్ళ పుత్రుడికి చెప్పేది, ఏమి ఇది ఏమో ఒక వాళ్ళు అంత ఆకలిలా ఉంటే ఇది ఉన్నప్పుడు ఒక సన్నివేశం ఇలా దైవ సంకల్పంగా అయింది అంతే. అది నువ్వు దాన్ని ఇంత పెద్దగా తీసుకొని వాళ్ళని శిక్షించావా అని, వాళ్ళకి ఎంత గొప్ప పాపం చేశావు నువ్వు అని ఇంకా వాళ్ళని తిట్టుతున్నారు వాళ్ళ పుత్రుడిని.
అంటే తండ్రి అంటే తండ్రి గురుస్థానంలో ఉన్నారు. సో వాళ్ళ పుత్రుడిని ఎంత గొప్ప పాపం చేశాను, ఎంత ఏం చేశాను అని వాళ్ళకి అభినందిస్తాలే వాళ్ళని ఇక్కడ ఇచ్చేస్తున్నారు. వాళ్ళ పుత్రుడిని వాళ్ళు ఖండించుతున్నారు. వాళ్ళు చేస్తున్న యాక్షన్ చేసింది ఇది అపరాధం, ఇది గొప్ప అపరాధం చేశాను. అంత ఒక శుద్ధ భక్తుడు, అంత మహారాజు, వాళ్ళ నుండినే మనకి ఇంత బాగా రక్షణ జరుగుతుంది, అంత సమస్త పౌరవులు అంత సుఖశాంతిగా ఉంటారు. నువ్వు ఆ వ్యక్తిని ఇది మిస్అండర్స్టాండింగ్ అవగాహన సరిగ్గా పెట్టుకోక ఇది శిక్షించావు కదా, ఎంత గొప్ప అపరాధం చేశాను. సో నువ్వు ఇది పెద్ద అపరాధం, భగవంతునికే ఇది అసంతృప్తి చేసే కార్యం ఇది అని వాళ్ళకి పుత్రుడికే ఇప్పుడు ఉపదేశిస్తారు. అది మేము వింటాం. సో ఈ సన్నివేశం ఇది సన్నివేశం అయింది. అయితే ఇప్పుడు దాన్ని విని శామిక ఋషి మనకి వాళ్ళు రీజన్ చెప్తున్నారు. మహారాజు అంటే రాజర్షి అంటే సో వాళ్ళ కార్యపాలన నుంచి, వాళ్ళ దీని నుంచినే మనకి శాంతి, సమృద్ధి ప్రతి ఒక్కటి దొరికేది. సో ఆ వెనకాలి ఆ రకమైన తరబేతి వీళ్ళు ఉంటుండ్రి, రాజు ఉంటుండ్రి. సో వాళ్ళకి నరదేవ అని పిలుస్తారు. నరదేవ అంటే గాడ్ ఇన్ హ్యూమన్ ఫామ్. సో పౌరవులు వాళ్ళని భగవంతునికి ఎలా ఆరాధిస్తాం? భగవంతుడికి అంటే మేము మందిరంకి వెళ్ళినప్పుడు ఆరతి చేస్తాము, లేకపోతే భగవంతుడు ఒక రథయాత్రలో ఇంకొకటి భగవంతుడిని తీసుకొని వచ్చినప్పుడు ఒక గౌరవం ఇస్తాము, ఆరతి చేస్తాము, ఇంకొకటి ఎంతెంతో క్రమాలుగా మేము చేస్తాం భగవంతుడిని. పూజా విధానం ఉంది. సో ఆ రకంగానే రాజుని కూడా చూస్తుండ్రి. అది చెప్తుండేది. రాజు అంటే మన భగవంతుడు వీళ్ళ రూపాల్లో కూడా వచ్చారు. భగవంతుడు కాదు అని కాదు, భగవంతుడే వాళ్ళు అని కాదు, భగవంతుడు శ్రీకృష్ణుడే. అయితే వీళ్ళు భగవంతుడు ప్రాతినిధ్యంగా వీళ్ళు గురుకి ఎలా మేము ఇది మర్యాద గౌరవం ఇస్తాము, అలాగే మహారాజుకు కూడా ఇస్తుండే. అంత గౌరవం ఉంటుండే. వాళ్ళు వస్తున్నారు అంటే అందరూ కూడా చేరి ఇంకొకటి వాళ్ళకి కూడా ఆరతి చేస్తుంటారు, ఇంకొకటి చేస్తుంటారు, వాళ్ళకు గిఫ్ట్స్ కానిక ఇస్తుండ్రి. ఈ రకంగా గౌరవనీయులు వాళ్ళు. సో అది చేసి వీడు చేసి వాళ్ళకి నువ్వు శాపం వేసావు కదా, ఎంత నువ్వు గొప్ప తప్పు చేశావు అని ఇప్పుడు వాళ్ళు శామిక ఋషి ఇప్పుడు కారణాలు చెప్తున్నారు. రాజర్షి వాళ్ళ ఒక కార్యకలాపాలించినే మనము మన శాంతి అని ఇప్పుడు ఖండిస్తున్నారు. సో వాళ్ళేమి సమర్థించుతాలే, ఓ నా పుత్రుడా నువ్వు చాలా బాగా చేసావు, నువ్వు నా పైన ఎవరు గౌరవించేదానికి అలాగే చేయాలి నువ్వు అవంతా చెప్తాలే. సో వీళ్ళు వాళ్ళని సరి మార్గంగా ఇచ్చేస్తున్నారు. ఇన్ఫాక్ట్ సో ఇది జరిగింది. బట్ ఎనీవే ఇది దైవ సంకల్పము, ఇది జరిగింది. ఎస్. సో ఇంకొక సన్నివేశం మేము వినేది ఇప్పుడు ధ్రువ మహారాజ్ ఒక టైము వాళ్ళ తమ్ముడు ఎవరు ధ్రువ మహారాజ్ తమ్ముడు? ప్రియవ్రత లేదు, ధ్రువ మహారాజ్ వాళ్ళ తమ్ముడు ఎవరు? ప్రియవ్రత ఉత్తానపాద వాళ్ళ అన్నయ్య. ఉత్తానపాద పుత్రుడు ధ్రువ. ఇంకొక పుత్రుడు ఉత్తమ. ఎస్ ఉత్తమ. సో ఉత్తమ ధ్రువ మహారాజు తమ్ముడు. సో వాళ్ళు తర్వాత ఒక సమయానికి చెప్తారు, ధ్రువ మహారాజు రాజు అయ్యారు, ఆల్రెడీ ఈజ్ రూలింగ్. అయితే వాళ్ళ తమ్ముడు ఏదో ఒకటి దీనికి వేటికో ఏమికో వెళ్తారు. వాళ్ళు ఎప్పుడో వెళ్ళినప్పుడు ఏదో ఒక గంధర్వుడితో వాళ్ళు కలహం చేసి గంధర్వుడు వీళ్ళని వధిస్తారు. ఎవరిని? ఉత్తముడిని. సో అప్పుడు ధ్రువ మహారాజుకి చాలా కోపం వస్తుంది. ఏమిది ఇది, నా తమ్ముడిని ఎవరో ఈ వ్యక్తి ఒక గంధర్వన యక్ష అనుకోండి, సారీ గంధర్వ కాదు, యక్షుడు వధించాడు కదా అని వీళ్ళు వాళ్ళ పైన ఫైట్ దీని పడతారు. వెళ్ళినప్పుడు చెప్తారు, ఎంతో లక్ష మంది వాళ్ళు వధించుతారు ధ్రువ మహారాజు ఒక్కరే. ధ్రువ మహారాజు అంత రాజర్షి, ఇంకొక రాజర్షి శుద్ధ భక్తుడు, ఎంత శక్తి సామర్థ్యము శౌర్యము అంటే ఒక్కడే వాళ్ళు ఎంతో మంది అంత. అప్పుడు మను అంటే ఎవరు? ధ్రువ మహారాజు వాళ్ళ తాతగారు, వాళ్ళ తండ్రి ఉత్తానపాద వాళ్ళు మను స్వయంగా వస్తారు. వచ్చి వాళ్ళు ఏం చేస్తున్నావు నువ్వు చేస్తుండేది ఇది సరినా, ఇది అయింది కాల సమయమున ప్రతి ఒక్కరికి ఏదేవుతుందని. వాళ్ళు కూడా ఉత్తముడు కూడా వాళ్ళ మనముడే. ఒక మనముడు ధ్రువ, ఇంకొక మనముడు ఉత్తమ. సో వాళ్ళకి కూడా నొప్పి ఉంది. వాళ్ళకి కూడా ఏమి ఇది మనముడా కాదు, మనుముడా పుత్రుడు. సో థర్డ్ జనరేషన్. సో తాత తండ్రి. ఓకే. సో ఎనీవే, సో వాళ్ళే వస్తారు, స్వయంగా వచ్చి వాళ్ళు నిలుపుతారు. వాళ్ళు
అవును అయింది, జరిగింది ఒక సన్నివేశంలో వాళ్ళు వాళ్ళ మధ్యతో యుద్ధం అయ్యి వాళ్ళు మరణించారు. సో దానికోసము సంపూర్ణ వంశంని నాశనం చేసేదా నువ్వు? సంపూర్ణ ఎవరు వాళ్ళ యక్షలో ఉన్నారు వాళ్ళు యాక్చువల్ చెప్తారు అదేమో టిబెటన్ రీజన్ ఏమో చెప్తారు అది. ఎనీవే ఎనీవే సో ఆ రీజన్ ఇది అంతమందిని వధించేదా నువ్వు అని వాళ్ళని ఇచ్చేసి తర్వాత ధ్రువ మహారాజు నిలుపుతారు, ఆపుతారు వాళ్ళే స్వయంగా వచ్చి. సో అది ఒక సమయము సన్నివేశము, రెస్పాన్సెస్ రియాక్షన్స్, మన వాళ్ళు అలాగయ్యారు, వాళ్ళకి ఇది జరిగింది అంటే ఇప్పుడు ఉత్తముడికి మరణం అవుతుంది, చాలా గొప్పదే ఒక రకంగా. అయితే ధ్రువ మహారాజు దాన్ని ఎంతగా సీరియస్ గా తీసుకుంటారు అంటే వాళ్ళు వంశాన్ని నిర్ణయం చేసినట్టు పెడతారు. సో అది తప్పదు. సో అది తప్పు అని వచ్చి వాళ్ళు నిలుపుతారు, వాళ్ళు అక్కడ నిలుపుతారు. స్వామి ధ్రువ మహారాజు విని ఎస్ ఇది సరికాదు ఇది నేను అని వాళ్ళు తర్వాత వాళ్ళు నిలిపినాక యక్షల రాజు అంటే కుబేరుడే వచ్చి వాళ్ళకి కూడా సంతృప్తులు అవుతారు. సో కావాలంటే వీళ్ళు సంపూర్ణ వంశాన్ని నిర్ణయం చేయొచ్చండి, అవుతే చేయలే వీళ్ళు అని వాళ్ళకి వరప్రసాదించకొస్తారు ధ్రువ మహారాజుకి. అప్పుడు ధ్రువ మహారాజుకి వాళ్ళు కుబేరుడు అంటే దేవతల కోశాధికారి, ఏం కావాలంటే ఇవ్వచ్చు, ఎంత డబ్బులు కావాలి, ఎంత బంగారు కావాలి, ఇంకొకటి కావాలి. అవుతే ధ్రువ మహారాజు అప్పుడు వాళ్ళకి అడిగేది నాకు ఏది వద్దు, నాకు కృష్ణుడు శుద్ధ భక్తి ఇవ్వండి, శుద్ధవాన్ని. అదొకటే వాళ్ళకి కూడా కుబేరుడికి కూడా కోరేది తర్వాత ఈ సన్నివేశం. సో ఎనీవే ఒక సన్నివేశాలు ఇలా జరగవచ్చు, మన మిస్అండర్స్టాండింగ్ ఇంకొకటో. సో ఈ రకంగా ఇది అయితే ఎలాగ మనం వ్యవహరించుతాం. ఇక్కడ చెప్తుండేది ఈ ఎవరు ఈ చిన్న కుమారుడు అనుభవజ్ఞుడు, అనుభవం లేదు ఎక్స్పీరియన్స్ లే, ఏమో కొంచెం నేర్చుకున్నాడు డెఫినెట్లీ. బ్రహ్మచారి వాళ్ళ తండ్రి నుండి అధ్యయనం చేస్తున్నారు, శాస్త్రాలంతా చదువుతున్నారు, అయితే అనుభవం లేదు. అనుభవంలో ఈ సన్నివేశాలు ఎలా దాన్ని వ్యవహరించాలి అని తెలియదు ఇంకా. సో ఇంకా కర్తవ్యంలో ఇంకా పరిపూర్ణం పక్వం కాలేవాడు. బ్రహ్మచారి గురుకులే వసన్, బ్రహ్మచారికి ఉంది నియమాలు ఉన్నాయి, వాళ్ళు ఇంద్రియాలని గ్రహించాలి, అవంతా చేశాడు లేదని కాదు ఎవరు శృంగి. అయితే ఇంకా వాళ్ళు అనుభవం లేదు, వాళ్ళకి ఎలా వ్యవహరించాలి, ఒక మహారాజుతో ఎలా వ్యవహరించాలి, ఈ సన్నివేశాలు అయినప్పుడు ఎలా వ్యవహరించాలి, ఇంకా అనుభవం లేదు. సో ఈ రకంగా ఈ సన్నివేశం డిస్కషన్ మాకు జరుగుతుంది. ఓకే, హరే కృష్ణ. భక్తులకి ఎవరు ఇంకేమైనా చెప్తారా, యాడ్ చేస్తారా? హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ.